김용식 시인의 시 시와 함께 15번째입니다. 주일 1. 육신은 땅을 벗하며 살아도 영혼은 하늘을 우러러보리. 세상 옷 한 겹 한 겹 다시 벗고 끊긴 줄 한 가닥 한 가닥 다시 잇고 한 걸음 한 걸음 가까이 더 가까이 하늘을 베개 삼아 한 송이 목화꽃을 피우리. 월요일. 아내의 손질 소리에 눈을 뜨고 아내의 칼질 소리에 아침이 열리면 하루도 한 주도 살아있는 것들이 아무도 울지 않는 웃음소리 피어나는 행복한 날의 시작이면 좋겠습니다. 발버둥 치며 삐걱거리고 비틀거린 어제가 집안 가꾸고 세상 가꾸며 물 주고 걸음 주는 좋은 날의 시작이면 좋겠습니다. 먼 바다 수평선 위에 흰 돛단배처럼 먼 산 위에 흰 구름처럼 우리 모두의 삶도 평화로운 그런 날의 시작이면 좋겠습니다. 탑골공원. 청춘이 시들어 하늘 땅 오고 가도 단 한 번도 거르지 않는 것은 바람 같은 인연이 정든 것이다. 얼마 남지 않은 인생길, 서로가 서로가 되는 공감 하나로 사연을 엮는 한 시대의 역군들. 서로 정붙이고 살아 어둠이 밀물처럼 고여도 타향은 고향이 되고 길바닥은 방바닥이 된다. 당신을 바라보는 내 마음도 세대를 뛰어넘는 공감 하나로 더 좋은 세상을 꿈꾸고 있다. 평화의 꽃 하나 피우려고 까맣게 모여들던 구름 잠시 비켜가더니 햇볕이 들기 시작했다. 하늘에는 빨주 노초 파남보 보남 파초 노주빨 이 각각의 색깔이 손을 잡았다. 짧은 해가 떨어지기 전 평화의 꽃 하나 피우려고 높은 산을 넘고 깊은 강을 건너 마침내 하늘과 하늘이 손을 잡았다. 이제 봄이야. 이 말 하나 하려고 둘은 하나가 되고 우리가 되어 한 걸음 더 다가가고 물러서서 희망, 평화의 씨앗을 뿌리고 있다. 낮에도 반짝이는 별빛 세상이 힘이 그리 해도 끝끝내 꺼지지 않은 등불이다. 꽃이 피는 자리 씨앗을 뿌리지 않아도 이듬해 다시 꽃이 피고 비에 젖은 아침 햇살 바닥에 얼굴을 비비고 잠을 자던 가로수 살랑살랑 초록 손을 흔든다. 씨앗 속에 꽃이 들어있듯 현재 속에 미래의 꽃이 자라듯
꿈도 씨앗의 운명도 어디까지나 당신 몫이다.